고양이가 하루 종일 재채기를 해요. 이거 절대로 가볍게 넘기면 안 됩니다. 재채기 정도야 시간이 지나면 낫지 않을까 싶겠지만 하루 종일 계속된다면 단순한 컨디션 저하가 아니라 바이러스 감염일 수 있어요. 방치하면 눈, 코, 입에 병변이 퍼질 수 있죠. 눈곱이 늘고 결막염 증상이 보인다면 허피스 바이러스, 입안에 궤양이 생기고 침을 자꾸 흘린다면 칼리시 바이러스일 가능성이 높아요. 고양이는 아픈 티를 잘 내지 않기 때문에 단순해 보이는 재채기도 그냥 넘겨서는 안 돼요. 더 자세히 알고 싶다면 하단 링크를 클릭해주세요.